హలో ఎవ్రీవన్, నేను మీ మాన్స. వెల్కమ్ టు అవర్ ఛానల్ ఆల్ ఇన్ వన్ షణ్ముఖి. నిన్నైతే మేము కడుపులంక నర్సరీకి వెళ్ళాం, సప్తగిరి నర్సరీకి. అందులో కొన్ని ట్రీస్ తీసుకున్నాం. ఇది డెక్పన్ ఆరెంజ్, ఇది పింక్ డ్రాగన్, ఇది స్టార్ ఫ్రూట్, ఇది బ్లాక్ గ్రేప్, ఇది లో సీడ్ గోవా అండ్ వైట్ జామున్, మినీ మల్బెర్రీ అండ్ లాంగ్ మల్బెర్రీ. ఇది ఈ ప్లాంట్ లాంగ్ మల్బెర్రీ. అండ్ ఇది కాటన్ కాలా జామున్. ఈ ప్లాంట్ ఒకటి 800 రూపీస్ పడింది మాకు. కాటన్ కాలా జామున్ అంట, కొత్తగా వచ్చిందంట ప్లాంట్ ఇది. ఇది పునాస మ్యాంగో అండ్ ఇది కస్టర్డ్ యాపిల్. ఇది న్యూ మోల్డ్ అంట, మన కాయ కంటే పెద్దగా ఉంటుందంట. అండ్ అలాగే మన దాని పూత కంటే ఫస్టే వస్తుందంట ఇది పూత. అండ్ ఇది టర్కీ బ్రౌన్ ఫిగ్. అంజూరా మా దగ్గర ఒక వెరైటీ ఉంది, ఇది కూడా కొత్తగా వచ్చిందంట, అందుకని ట్రై చేద్దామని తీసుకున్నాం. ఇది జాపనీస్ రోజ్ గోవా, ఇది థాయ్ లెమన్, స్ట్రాబెర్రీ రెడ్ గోవా. ఇవి ఫ్రెండ్స్ నిన్న మేము తీసుకున్న ప్లాంట్స్.